బిర్యానీ నా స్టైల్లో. ముందుగా ప్యాన్ పెట్టి ప్యాన్లో ఆయిల్ నెయ్యి రెండు వేడి చేసి హోల్ గరం మసాలా వేసి బాగా వేపుకోవాలి. ఇవి వేగిన తర్వాత ఆనియన్స్ పచ్చిమిర్చి వేసి బాగా వేపాలి. ఈ ఆనియన్స్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు బాగా వేపుకొని గోల్డ్ కలర్ వచ్చాయి కదా, ఇప్పుడు దాంట్లో మనం ఫస్ట్ ఉప్పు కారం పసుపు ధనియాల పొడి అల్లం వెల్లిపాయ వేస్ట్ ఒక అరగంట మ్యాగ్నేట్ చేసుకున్న చికెన్ వేసి బాగా కలుపుకోవాలి. చికెన్ ముందే మ్యాగ్నేట్ చేసి పెట్టుకోవాలి. ఆ మ్యాగ్నేట్ చేసిన చికెన్ వేసి బాగా ఫ్రై చేసుకున్న తర్వాత పుదీనా వేసి ఒకసారి కలుపుకోవాలి. ఇప్పుడు ఒకసారి కలిపిన తర్వాత అల్లం వెల్లుల్లిపాయ పేస్ట్ లైట్గా వేసి మళ్ళీ వేపుకోవాలి. ఇలా ఫ్రై అయిన దాంట్లో ధనియాలు జీలకర్ర పౌడర్ వేసి ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు కొబ్బరికాయ గసగసాలు జీడిపప్పు వేసిన పేస్ట్ ఒకసారి బాగా వేసి కలిపి తగినన్ని వాటర్ లైట్గా చికెన్ ఉడకడానికి లైట్గా వాటర్ వేసి మగ్గించుకోవాలి. ఇలా వాటర్ వేసి బాగా కలిపి మగ్గిన తర్వాత బిర్యానీ మసాలా వేసి ఒకసారి కలుపుకోవాలి. ఇందులోనే బియ్యం వేసి కలుపుకొని కొత్తిమీర కూడా దీనిపైన వేసుకుని మరొకసారి కలుపుకొని బియ్యానికి తగినంత వాటర్ వేయాలి. ఈ బియ్యానికి తగినంత వాటర్ వేసుకొని ఒకసారి బాగా కలిపి సాల్ట్ మన టేస్ట్కి తగినంత వేసుకోవాలి. ఇందాక ఆల్రెడీ చికెన్లో వేసింది కాక మళ్ళీ ఇప్పుడు మనం రైస్కి సరిపడినట్టు వేసి కుక్కర్ విజిల్స్ 3 విజిల్స్ వచ్చే వరకు ఉంచి స్టవ్ ఆఫ్ చేసుకోవాలి. ప్రెషర్ మొత్తం పోయిన తర్వాత బిర్యానీ ఈ విధంగా తయారవుతుంది. అంతే, ఎంతో టేస్టీగా ఉండే చికెన్ దమ్ బిర్యానీ ఎలా ఉందో మీరు కూడా ట్రై చేసి నాకు కామెంట్లో చెప్పండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.